EP ที่แล้วหลังจากที่กลับมาจากโรงพยาบาล แล้วก็มาเบิ่งเขาเจ้าเกี่ยวข้าวให้ ก็เป็นเวลา 5 โมงแลงพอดี แล้วก็กลับมาเถียงนายายสมรัก มื้อนี้บักหล้าน้อยได้สไลเดอร์มาเล่น ผู้ใหญ่ก็พากันประกอบชิ้นส่วนของสไลเดอร์ให้เป็นรูปร่าง เฮ็ดอยู่โดนเติบกว่าจะเสร็จ ของเล่นเด็กน้อยอันนี้น้อยๆหนึ่งก็ต่อยาก บักหล้าน้อยในวัย 11 เดือนบ่ย่างแล้ว แต่ว่าแล่นเอามื้อดีคืนดีนั่งเล่นอยู่เทิงโซฟา เล่นอยู่กับแม่กับน้า อารมณ์ใดบ่รู้ปีนขึ้นมาเทิงโซฟาเทิงๆ แล้วก็สไลด์กระของลงไปข้างล่าง เท่านั้นล่ะ ฟ้าวแล่นมาหายายสมรักเลย ยายสมรักก็บอกจัดไปซื้อให้ลูกกูด่วน ในเวลา 5 โมงแลงก็ผ่านไปบ่โดน มาฮอดช่วง 6 โมงแลงพอดี ก็เป็นช่วงเวลาที่พากันตั้งโต๊ะกินข้าวพอดี มื้อนี้ก็มีเมนูตำบักถั่ว แหนมคุก อิหยังต่างๆนานาที่เฮาพากันจัดสรรมา แต่ว่าก่อนสิไปกินข้าวมันก็มีเรื่องราวและก็เหตุการณ์ให้ลุ้นระทึก นั่นก็คือการขุดเอาหนูนา เนื่องจากว่ามื้อนี้เฮาเกี่ยวข้าวเสร็จแล้ว ตามฤดูกาลของการเกี่ยวข้าวแน่นอนว่ามันสิมีหนูนาหนูสิงอิหยังก็ว่าไป มันสิมักอาศัยอยู่ใต้ดินเพื่อกินเมล็ดข้าว พอเอาข้าวออกแล้ว เฮ็ดอิหยังเสร็จ แน่นอนว่าหนูพวกนี้สิยังอาศัยอยู่ใต้ดิน ซึ่งสิเรียกว่าเป็นอีกวิถีชีวิตหนึ่งของคนอีสาน ก็เลยอยากให้เบิ่งคลิปนี้แบบบ่ดราม่า อยากให้เบิ่งวิธีการหาหนูแบบวิถีชาวบ้าน ซึ่งเรื่องราวหรือว่ารายละเอียดมันก็มีอยู่ว่า เป็นหยังคนอีสานคือมักกินหนูนา ก็ย้อนไปเมื่อหลายปีก่อน พื้นที่อีสานก็ค่อนข้างที่จะแห้งแล้ง การเพาะปลูกก็ต้องอาศัยฤดูกาลเป็นหลัก อาหารสดจากตลาดก็มีน้อย เนื้อหมูเนื้องัวแฮ่งตกไกลคัก เพราะว่าราคาแพง แถมบ่มีตู้เย็นสิเก็บของสดไว้โดนๆ ชาวบ้านก็เลยต้องพึ่งพาแนวที่มีอยู่ตามท่งตามนา บ่ว่าสิเป็นแมง กบ เขียด ปลาโตน้อยโตใหญ่ ไปฮอดหนูนา แล้วหนูนาที่คนอีสานกินมันก็บ่คือจั่งหนูบ้านหรือว่าหนูท่อ หรือว่าหนูตามกองขยะ เพราะว่าหนูนาอยู่นานี่มันสิเลาะหากินแต่เม็ดข้าวเม็ดธัญพืชตามธรรมชาติ เนื้อของมันก็สิสะอาดแน่นอน ผู้เฒ่าผู้แก่ลาวก็ว่าเนื้อหนูนามันหอมมันมันมันหวาน ย่างไฟจักหน่อยก็สิแซ่บ โดยเฉพาะช่วงหน้าหนาวก็สิแซ่บเป็นพิเศษ อดีตนี่คนอีสานก็ต้องประหยัดใช้ประหยัดกิน การจับหนูนามาเฮ็ดกินก็คือการได้โปรตีนที่หาได้บ่ยาก หนูมันสิออกมาหลายตอนหลังเกี่ยวข้าว เพราะว่ามันสิมาหากินเมล็ดข้าวที่ตกหล่นตามท่งนา ซึ่งคนเฮ็ดไร่เฮ็ดนาก็ต้องจับอยู่แล้วเพื่อลดความเสียหายของข้าวในนา พอจับได้ก็บ่ให้เสียของ ก็เอามาเฮ็ดกิน ย่าง แกง คั่ว ลาบ แล้วแต่สูตรไผสูตรมัน ซึ่งฝั่งทางนี้ส่วนหลายก็สิพากันเอาไปย่าง หรือว่าเอาไปลาบ เอาไปคั่วมากกว่า พูดถึงเรื่องการกินหนูนาแล้ว หนูเองก็บ่เคยกินจักเทื่อ เพราะว่าบ่กล้ากินเหลือโตน ก็เลยได้แต่เบิ่งเขาเจ้าหั่นล่ะเฮ็ดกิน ห่าลางเทื่อก็อยากซิมเบิ่งนำเขาเจ้าอยู่หั่นล่ะ แต่ว่าทำใจบ่ได้อีหลี นั่นล่ะจ้า การกินหนูนาในอีสานมันก็บ่ได้เป็นความแปลกหรือว่าผิดปกติอย่างใด แต่ว่ามันก็เกิดจากสภาพแวดล้อม ความจำเป็นเศรษฐกิจ วิถีชีวิต และก็รสชาติที่คนท้องถิ่นมัก และก็เป็นภูมิปัญญาของคนที่ต้องอยู่กับท่งกับนา และก็เป็นสิ่งที่สืบต่อกันมาจนว่าฮอดซุมื้อนี้ มาถึงฮอดช่วงนี้ก็ทันได้แนะนำเลยว่ามีผู้ซอยในการขุดหนูพร้อม ซึ่งสิขาดบ่ได้เลยก็คือน้องหมา น้องหมาอยู่นี่ส่วนใหญ่ก็สิพานเรื่องการหาหนูหรือว่าการล่าอิหยังต่างๆนานา มักล่าคัก ล่าจนว่าได้เสียเงิน 3,500 เพราะว่าไปหากินไกลเขาเจ้า พลังงานมันล้นเหลือโพดโพ พอมาก่นหนูแหน่มันก็เลยได้ปลดปล่อยพลังงานของเจ้าของอย่างเต็มที่ พอมาฮอดตรงนี้ก็พากันค้นหาหนูตัวที่สอง ก็พยายามซอยกันค้นหาอยู่ว่าซั่น ผู้หนึ่งก็บอกว่ามันอยู่ทางนี้ ผู้หนึ่งก็บอกว่ามันอยู่ทางนั้น ลัดทางนั้นลัดทางนี้ ต่างคนต่างซอยกันอยู่หั่นล่ะ คนลุ้นก็ลุ้นย้านบ่พากันได้หนูอีก แล้วบทสุดท้ายสรุปว่าหนูที่พากันก่นหาตัวที่สอง ไร้ร่องรอยและก็วี่แววบ่มีอิหยังเกิดขึ้นในกอไผ่ บาดสิว่าก่นมาตั้งโดนได้แค่ตัวเดียว นี่ล่ะจ้า เรื่องราวในมื้อนี้ก็จบไป คลิปต่อไปสิเป็นอิหยัง อย่าลืมรอติดตามชมกันเด้อจ้า